많은 지역에 눈이 내리겠습니다. 중부 서해안부터 눈이 시작돼서 내일 밤 수도권을 포함한 중부의 눈이, 또 호남으로는 눈이나 비가 내리겠습니다. 눈비는 설날인 모레 낮까지도 이어지겠습니다. 수도권 등 중부로는 최고 7cm의 한방눈이, 또 그 밖의 남부로 1에서 3cm 안팎의 눈이 내리겠고요. 비교적 기온이 높은 곳은 비로 바뀌어서 오겠습니다. 이번 눈비는 밤새 짧은 시간 강하게 내릴 거로 보여서 주의가 필요한데요. 특히 서울은 내일 밤 강하게 쏟아졌다가 잠시 소강상태에 든 뒤 모레 새벽부터 다시 내릴 거로 보입니다. 추운 날씨에 내린 눈비가 얼어붙으면서 곳곳으로는 빙판길을 만들겠습니다. 연휴 기간 이동하실 때 주의하시기 바랍니다. 설날 눈비가 지난 후에는 다시 추운 날씨가 계속되겠습니다. 주 후반까지도 중부 내륙은 영하 10도 안팎의 강추.